హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు నో వీడియో. సో ఈ వీడియోలో ఏంటంటే ఇంతకుముందు చెప్పినట్టు ఒక మామూలు హెడ్సెట్ అయితే ఉంది కదా, చాలా సింపుల్ హెడ్సెట్, దానికి సంబంధించిన ఒక వీడియో చేసినాం కదా. అండ్ ఇప్పుడు ఎవరికైనా వైర్లెస్లో మంచి బెస్ట్ హెడ్సెట్, వేరేది ఏది అవసరం లేకుండా ఒక్క హెడ్సెట్ చాలు భయ్యా, సెట్ అయిపోతుంది. ఎందుకంటే ఇక వేరే హెడ్సెట్ ఏది పనికిరాదు. అండ్ వివో, ఓపో, సామ్సంగ్ ఇలాంటివి ఏం పనికిరాకుండా ఒక బెస్ట్ వైర్లెస్ హెడ్సెట్ ఏదైతే ఉందో అది బోర్డుకి సంబంధించింది అనమాట. సో అప్పటి నుంచి నేను ఆఫర్లో తీసుకున్నాను కాబట్టి అసలుగా అది 400 ఉంటుంది. అసలు మెయిన్ రేట్ 400 ఉంది. ఆఫర్లో 100 తగ్గించేసి 300కి వచ్చింది. అండ్ వితౌట్ క్యాష్ ఆన్ డెలివరీతో సహా. అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ 440కి రావాల్సిన హెడ్సెట్ మనకు 300 రూపీస్లో వచ్చింది. అంటే 140 సేవ్ అయింది అనమాట. సో ఇది అన్నట్టు యాక్చువల్గా చెప్పాలంటే ఇంతకుముందు ఒకటి తీసుకున్నాను, అది నాకు అంత కంఫర్ట్గా అయితే బెటర్. ఒక 120 రూపాయలు అయితే ఓకే, దాన్ని కొనొచ్చు. అండ్ ఇంకా ఎక్కువ కావాలనుకున్నప్పుడు 300 రూపాయలు ఇంకా చాలా మంచి హెడ్సెట్ ఉన్నది. అందుకని నేను మళ్ళీ తీసుకోవడం జరిగింది. అండ్ ఎలా ఉంది ఏం కథ ఒకసారి అయితే రివ్యూ చేద్దాం. రివ్యూ చేసిన తర్వాత మనం మాట్లాడదాం ఎలా ఉంటుంది. ఇది మనకి హెడ్సెట్. యాక్చువల్గా దీంట్లో ఏం లేదు, చిన్న బాక్స్ ఉంటాయి కానీ చాలా బాగుంటుంది. సరే చూసి దాని డిజైన్ ఎట్లా ఉంది, క్వాలిటీ ఎట్లా ఉంది, అవన్నీ ఒకదానికొకటి మనం ఈ వీడియోలో చూద్దాం. బూడికి సంబంధించిన హెడ్సెట్ నిజంగా చాలా అంటే చాలా బాగుంటుంది. ఎక్కడ ఇంచు కూడా చూసారు కదా ఎంత బాగుందో. సో డిజైన్ లుక్ మాత్రం బాగానే ఉందని చెప్పుకోవచ్చు. బాగా ఇట్లా ఇచ్చినట్టు ఇంత లుక్ ఎట్లా ఉంటుందో ఒకసారి చూద్దాం. సో ఇది డిజైన్ బిల్డ్. దీంట్లో ఓకే పెట్టుకోవడానికి ఒక మంచి కవర్ అయితే బాగుంది, చాలా బాగుంది, నీట్గా ఉంది. అండ్ హెడ్సెట్ అండ్ ముఖ్యంగా చెప్పాలంటే ఈ బర్చ్ చూడడానికి పర్ఫెక్ట్. అండ్ ఇది బోట్ బాబా ఏముందిరా బాయ్, చూసారు కదా ఎంత నీట్గా ఉందో, చాలా బాగుంది. అండ్ ఇది కూడా చూద్దాం ఒకసారి ఎట్లున్నా. చూసారు కదా, చూడండి చాలా అంటే చాలా బాగుంది. అండ్ ఓకే, అండ్ హెడ్సెట్ సంబంధించింది బోటు ఓకేనా. ఓకే, సో వైరు బిల్డ్ క్వాలిటీ మాత్రం అదిరిపోయింది. బిల్డ్ క్వాలిటీ అంటే ఈ డిజైన్ మాత్రం నాకు చాలా అంటే చాలా బాగా నచ్చింది. చూడడానికైతే ఎక్సలెంట్. అండ్ మైక్ కూడా ఇచ్చారు వీళ్ళు, వితౌట్ కాలర్ మైక్ సంబంధించింది కూడా ఇచ్చారు. ఇంకా నిజంగా చెప్తున్నాను, చాలా అంటే చాలా బాగా వస్తుంది. బేస్ మాత్రం చాలా స్మూత్గా, నీట్గా, చాలా ఈజీ. అంత ఎట్లా అంటే అది చెప్పలేం, కానీ చాలా అంటే చాలా బాగా వచ్చింది. నిజంగా కొనే వాళ్ళు ఎవరైనా ఉంటే ఇది చాలా తీసుకోవచ్చు. అండ్ ఇప్పుడు కూడా మళ్ళీ దీపావళి కాకుండా మళ్ళీ 400లో పెట్టడం కన్నా ఇంకా 200 అయితే బ్లూటూత్ హెడ్సెట్ వస్తుంది కదా. సో 300 అంటే ఇది ఓకే ఒప్పుకోవచ్చు. చాలా మంచి హెడ్సెట్, సూపర్ అంటే సూపర్గా ఉంది, ఇలా నో డౌట్. ఓకేనా. అండ్ ఇంకోటి ఏంటంటే ఒకసారి నేను ఇప్పుడు ఈ వీడియో చూస్తున్నాను కదా, ఈ వీడియోకి ఒకసారి నేను పెట్టి మళ్ళీ ఒకసారి మాట్లాడతాను. చూడండి ఎలా ఉంటుంది వాయిస్. దీనికి చాలా డిఫరెంట్గా ఉంటుంది, ఒకసారి మీరు అబ్జర్వేషన్ చేయండి. సో మొత్తానికైతే నేను ఇప్పుడు దీనికి హెడ్సెట్ సంబంధించి పెట్టాను కదా. సో చాలా ఒక పర్లేదు. అండ్ ఈ షో కంఫర్ట్గా ఉన్న ఈ నో ప్రాబ్లం. అండ్ ఇంకా బెస్ట్గా చెప్పాలంటే ఇది చూడడానికి చాలా ఈజీగా, కంఫర్ట్గా, నీట్గా అయితే ఉండడం జరిగింది అనమాట. ముఖ్యంగా చెప్పాల్సింది ఏంటంటే, సో ఎవరికైతే ఒక మంచి అంటే నేను బ్లూటూత్ తీసుకోలేము, మాకు అది ఇంట్రెస్ట్ ఉండదు అని వాళ్ళు ఎవరైతే ఉన్నారో, సో ఇది తీసుకోవచ్చు. చాలా అంటే చాలా బాగుంటుంది. ప్రైమ్ ఉన్న వాళ్ళకైతే ఇంకా ప్లస్ పాయింట్, ఎందుకంటే వాళ్ళకు 40 రూపీస్ అండ్ 60 రూపీస్ ఇంకా సేవ్ అవుతాయి కనుక 290 రూపీస్లో ఆ విధంగా రావచ్చు. అండ్ బ్యాంక్ అకౌంట్కి సంబంధించిన ఏవైతే మీరు యూజ్ చేస్తారో వాళ్ళ 5% డిస్కౌంట్ కూడా ఉంటుంది. ఓకేనా. సో 5% అంటే ఎంత వస్తుందో మీకు కూడా తెలిసి లెక్క చేసుకుంటారు. నాకు తెలిసినంత వరకు ఎవరైనా సరే తీసుకోవాల్సిందైతే బెస్ట్ హెడ్సెట్ ఇదే. సో ఇది మన ఇవాళ వీడియో, ఈ హెడ్సెట్. ఓకేనా. అన్బాక్సింగ్ వీడియో ఎలా ఉందన్నది చూద్దాం. బాయ్, మళ్ళీ కలుద్దాం.